హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తన్మయ్ కిడ్ అండ్ మై వ్లాగ్స్. ఈరోజు వీడియోలో ఒక మంచి కషాయాన్ని ఎలా తయారు చేసుకుందామో ఈ వీడియోలో అయితే తెలుసుకుందామండి. కషాయం వచ్చేసి చాలా టేస్టీగా ఉంటుంది. ఎలాంటి జలుబు అయినా దగ్గు అయినా పూర్తిగా తగ్గుతుందండి. 2 సంవత్సరాల చిన్నపిల్లల నుంచి పండు ముసలైన వాళ్ళ వరకు తీసుకోవచ్చు. సో లేట్ చేయకుండా వెళ్ళిపోతాం. మీకుండా జీలకర్ర, దాల్చిన చెక్క, పసుపు, లవంగాలు, మిరియాలు 5 ఇగోండి. వీటితో కలిపి మనం కషాయాన్ని ఏ విధంగా తయారు చేసుకుంటారో చూపిస్తాను. ముందుగా మనం మిరియాలను తీసుకొని కొద్దిగా క్రష్ చేసుకొని ఉంచుకోవాలండి. ఇగోండి, దంచిపెట్టుకొని ఉంచుకోవాలి. మిరియాలని దంచిపెట్టుకొని ఉంచుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్ వచ్చేసి ఒక గిన్నె తీసుకున్నానండి. గిన్నె తీసుకొని ఇందులో గ్లాస్ వాటర్ అయితే తీసేసుకున్నాను. గ్లాస్ వాటర్ని బాగా బాయిల్ చేసుకుందామండి. బాగా బాయిల్ చేసిన తర్వాత మిగిలిన ఇంగ్రీడియంట్స్ చూపించాను కదండి, అవి ఒక్కొక్కటిగా వేసేసుకుందాము. కానీ కషాయం వచ్చేసి ఎంతటి జలుబు దగ్గు అయినా కూడా ఇది తీసుకున్న వెంటనే ఉపశమనం కలుగుతుంది. ఒకసారి తప్పకుండా ట్రై చేసి చూడండి, దాని రిజల్ట్ అనేది మీకే తెలుస్తుంది. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామండి. ఇగోండి, బాయిల్ అయిపోయింది కదండి. దాల్చిన చెక్క వచ్చేసి యాంటీ ఆక్సిడెంట్ని బాగా పనిచేస్తుందండి. నెక్స్ట్ వచ్చేసి లవంగాలు బ్యాక్టీరియాని కంట్రోల్ చేస్తుంది. నెక్స్ట్ వచ్చేసి మిరియాలు ఇందాక క్రష్ చేసి పెట్టుకున్నాం కదండి, ఇది యాంటీ ఆక్సిడెంట్లు యాంటీ ఇంప్రూవ్మెంట్ని బాగా పనిచేస్తుంది. నెక్స్ట్ పసుపు యాంటీ బ్యాక్టీరియాను కంట్రోల్ చేస్తుందండి. ఇగోండి, దీన్ని బాగా బాయిల్ చేసుకుందాం. ఇగోండి, కొద్ది వరకు అయితే బాయిల్ అయింది, ఇంకా మిగిలిన ప్రాసెస్ బాగా బాయిల్ అయ్యేలా. ఇగోండి, నెక్స్ట్ ప్రాసెస్ వచ్చేసి బాగా బాయిల్ అయింది కదండి. చూడండి, ఎల్లోయిష్గా చాలా బాగుంది కదండి. ఇగోండి, అందులోనే కొద్దిగా బెల్లం అనేది చాలా ఔషధ గుణాలు ఇందులో ఉన్నాయి. ప్రతి ఒక్క కషాయం కూడా బెల్లాన్ని వేస్తూ ఉంటారు. దీనిలో అన్ని ఔషధ గుణాలు ఉన్నాయండి బెల్లాన్ని. ఇగోండి, ఇది వడకట్టేసుకుంటే కషాయం అనేది రెడీ అండి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే, హెల్ప్ఫుల్ అయినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. నచ్చితే ఒక లైక్ చేయండి.